บัวต้มน้ำเพิ่งพาอาศัยกัน ฉันและเธอคู่เคียงเฮียงซ้อน สอนล่อนหน้าอ้าวอาพ่อแม่ ม่วนเฒ่าแก่เจ้าโคตร โพดผายใจพร มื้อนี้ครูนนท์มาเป็นนายพิธี งานกินดองมงคลสมรสทั้งริมฝั่งโขง อำเภอท่าบ่อ จังหวัดหนองคายครับ ซึ่งช่วงนี้อุณหภูมิลดลง อากาศเย็นสบายหนาวๆ เป็นตามีคู่เคียงเฮียงซ้อนอยู่เด้เนาะครับพี่น้อง งานมื้อนี้เริ่มต้นด้วยพิธีสงฆ์อันเป็นมงคลครับ ทำบุญร่วมชาติ ตักบาตรร่วมขัน สร้างกุศลร่วมกัน จากนั้นก็เป็นการยกขบวนขันหมากมหาเศรษฐีทางบ้านท่อนเมืองหนองคาย ยิ่งใหญ่อลังการ เทิงขันหมากเอก ขันหมากโท พี่น้อง เป็นตาออนซอนหลาย สำหรับพระเอกเจ้าบ่าวสุดหล่อของเฮาในมื้อนี้ คุณชอปเปอร์ นายนราธิป พรหมมา ฮักลูกสาวบ้านนี้เข้าตามตอก ออกตามประตู มาสู่ขอตามประเพณี เจ้าสาวคนสวยของเฮา คุณแฟรี่ นางสาวอันธิยา สุรวิชัยดิษฐ์ครับ ซึ่งพิธีการก็ดำเนินไปตามประเพณีขั้นตอนแบบอีสานบ้านเฮา มีความร่วมสมัยในเล็กน้อย แต่ก็ยังยึดถือฮีตเก่าคองโบราณ สืบสานวัฒนธรรมประเพณีอันดีงาม เอิ้นได้ว่าเฮ็ดดีไว้เพื่อลูก ทำถูกไว้เพื่อหลาน แม่นว่าสิเกิดใหม่ใหญ่รุ่นก็บ่ขวมบ่กาย สิ่งที่พ่อแม่พาเฮ็ดพาทำ สำหรับเรื่องราวความรักของคู่บ่าวสาวก็เป็นตาฮักครับ รู้จักกันตั้งแต่สมัยมัธยมต้นเมื่อ 12 ปีที่แล้ว ต่างคนต่างแยกย้ายกันไปเรียน จนกลับมาพ้อกันอีกเทื่อหนึ่งตอนเรียนมหาวิทยาลัย แล้วก็กลายเป็นบุพเพสร้างไผมันเคยก่อนี่ล่ะครับ ขาดแต่แถนแน่นแต่ฟ้าจองหนาวเข้าใส่กัน ครูนนท์ก็ขออวยพรให้กับคู่บ่าวสาวโดยบทกลอน นราธิป อันธิยา วิวาห์ฤกษ์ ดิถีเบิกงานกินดองสองวงศา สุรวิชัยดิษฐ์ จันทร์คำศรี ร่วมปรีดา เรียงพี่น้องพรหมมาสถาพร พ่ออนันต์ แม่ปัญจรัตน์ จัดยิ่งใหญ่ แม่วิไล พ่อประวี มีคำสอน ญาติผู้ใหญ่ให้โอวาทประสาทพร นิรันดร ชอปเปอร์ แฟรี่ พิธีมงคล สุดท้ายนี้ก็ขอขอบคุณบ่าวสาวที่ให้ครูนนท์ไปดูแลในพิธีการวันสำคัญครับ ผู้ใดมีคู่มีฤกษ์ ว่าคันมีนายพิธี พิธีกร ทีมงานรันคิวก็เอิ้นใส่ครูนนท์ได้เด้อครับเด้อ